ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާތް ﷲ އަށް ޙަމްދު ކުރަން. ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށާ އެކަލޭގެފާނުގެ މިތުރު އަޞްޙާބުންނަށް އިތުރު އާލުންނަށް ޞަލަވާތާއި ސަލާމް ލައްވާށި. ކޮމިޝަނަރ އޮފް ޕޮލިސް ޝުޖާޢު ޢަލީ ޝުޖާޢު، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، މޯލްޑިވްސް ވިމެން އިން ޕޮލިސިން ކޮމިޓީގެ ރައީސް، ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް ފާތިމަތު ނަޝްވާ، އެގްޒެކެޓިވް އޮފިސަރުން، މޯލްޑިވްސް ވިމެން އިން ޕޮލިސިން ކޮމިޓީގެ މެމްބަރުން، މި ޙަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ފުލުހުންނާ ބައްދަލުކޮށްލުމަކީ، ވަކިން ޚާއްޞަކޮށް، ދިވެހި އަންހެން ފުލުހުންނާ ބައްދަލުކޮށްލާ އެއްޗެއް ދަންނަވާލަން ފުރުޞަތު ލިބުމަކީ އަޅުގަނޑަށް ވަރަށް ޚާއްޞަ އުފަލެއް ލިބޭ ކަމެއް. ސަބަބަކީ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ދައުލަތެއްގެ ކަންކަން ތަރުތީބު ވެފައި އޮންނަ ގޮތުން ފުލުހުންގެ މުއައްސަސާއަކީ ވަރަށް ޚާއްޞަ މުއައްސަސާއެއް. ފުލުހުންގެ ދައުރަކީ ވަރަށް މުހިއްމު ދައުރެއް. އޭގެ ތެރެއިން ވެސް އަންހެން ފުލުހުންގެ ދައުރު އަދި ވަރަށް ބޮޑަށް މުހިއްމުވޭ. ކީއްވެތޯ؟ އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ދައުލަތެއްގެ ސަލާމަތް ކަށަވަރުކުރުމުގަ ޚާރިޖީ ވުޒާރާއަކީ ބޭރުގެ ގުޅުންތައް އުފައްދާ ވުޒާރާ، ދިފާޢީ ވުޒާރާއަކީ ބޭރުގެ ނުރައްކާތަކުން ގައުމު ސަލާމަތްކުރާ ވުޒާރާ، ދާޚިލީ ވުޒާރާއަކީ އަދި އެ ވުޒާރާއާ ގުޅިފައިވާ ފުލުހުންނަކީ ގައުމުގެ އެތެރޭގެ އަމަން ބަލަހައްޓާ ފަރާތް، އެތެރޭގެ ސަލާމަތް ކަށަވަރުކުރާ ބާރު، ދައުލަތެއްގެ ސަލާމަތް ތަރުތީބު ކުރެވިފައި އޮންނަނީ މި ތިނެސްކަން އަހުރާމްގެ ސޫރަޔަށް. ފުލުހުންގެ ބާރަކީ އޭގެ އެއް ރުކުން. މިދެންނެވި ބާރުގެ ތެރޭގަ އަންހެނުންގެ ބާރު ހަރުދަނާވެ، އަންހެނުންގެ ދައުރު ފުޅާވުމަކީ މުއައްސަސާގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ހެޔޮ ނަތީޖާ ފެންނަ ކަމެއް. ޒަމާނީ ހޯދުންތަކާއި ތަޖުރިބާތަކުން މިކަން ފެނިފައިވޭ. އެހެންވީމާ، ފުލުހުންގެ މުއައްސަސާގެ އެކި ޚިދުމަތްތަކުގައި، އެކި ދާއިރާތަކުގައި އަންހެން ފުލުހުންގެ ބަސް، އެކަނބަލުންގެ ބައިވެރިވުން، އެކަނބަލުންގެ އިސްކަން ވަރަށްވެސް މުހިއްމު. ބައެއް މިސާލު ދަންނަވާލާނަން. މިސާލަކަށް، އެތެރޭގެ އަމަން ގެއްލޭ މައްސަލަތަކަށް ބަލާއިރު، މާރާމާރީ ހިމެނޭ، ގެވެށި އަނިޔާ ހިމެނޭ، މަސްތުވާތަކެތި ފަދަ އިޖްތިމާޢީ ގައުމީ މައްސަލަތައް ހިމެނޭ. މިފަދަ ކޮންމެ ކަމެއްގެ އުފަންވުން ގުޅިފައި އޮންނަނީ އާއިލީ މައްސަލަތަކާ، ކައިވެނި ރޫޅުން، ދަރިންނަށް އަޅައިނުލެވުން، ފަގީރުކަން، ތަރުބިއްޔަތު، ގެދޮރުގެ ދަތިކަން، މިފަދަ އެތައް ކަމެއް. މިދެންނެވި ހުރިހާ ކަމެއްގައިވެސް އަންހެންގެ ތަޖުރިބާތައް ހިމެނޭ، އިޙްސާސްތައް ހިމެނޭ. އެހެންކަމުން، މިފަދަ ކަންކަން ހައްލުކުރުމުގައި އަޅަންޖެހޭ ފިޔަވަޅު އެޅުމާއި، ހުށަހަޅަންޖެހޭ އިޞްލާޙު ހުށަހެޅުމުގައި އަންހެނުންގެ ދައުރު ކިހާ މުހިއްމުވާނެތޯ؟ އެކަނބަލުންގެ ބަސް ކިހާ މުނާސަބުވާނެތޯ؟ އެކަނބަލުންގެ ގާބިލުކަން އިތުރުވި ވަރަކަށް މިފަދަ މައްސަލަތަކަށް ހައްލު ލިބުމުގެ މަގު ދަނީ ފަހިވަމުން. މިސަބަބަކަށްޓަކާ އަންހެން ފުލުހުން ބާރުވެރި ކުރުވޭނެ މަގުތައް މުހިއްމުވޭ. ކޮންމެއަކަސް މި ހަގީގަތަށް މިހެން އޮތުމުން، މިއަދު މި އިފްތިތާޙު ކުރެވޭ މޯލްޑިވްސް ވިމެން އިން ޕޮލިސިންގެ ދެވަނަ ދައުރުގެ އެންމެހާ ބައިވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި ތިޔަ ހޯއްދެވި ކާމިޔާބީއަށް ޓަކައި އިޚްލާޞްތެރި ތަހުނިޔާ ދަންނަވަން. ދިވެހިރާއްޖޭގެ އަމަން ބެލެހެއްޓުމުގައި ދިވެހި އަންހެން ފުލުހުން އަދާކުރައްވާ މުހިއްމު ދައުރަށްޓަކާ އަޅުގަނޑު ފަޚުރުވެރިވަން. އަދި ތިޔަ ގޮތުގަ ކުރިއަށް ދިއުމަށް ގޮވާލަން. އަޅުގަނޑު އެދެނީ ދިވެހި ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ފުޅާވުން، ގާބިލްކަން އިތުރުވުން، އަންހެނުންނާއި ފިރިހެނުން ވަޒަން ހަމަވުން. ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ ދާޚިލީ ސަލާމަތް ކަށަވަރު ކުރެވުމަށްޓަކައި ދިވެހި ފުލުހުންގެ މުއައްސަސާއިން ރެޔާ ދުވާލު ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތަށްޓަކާ ޝުކުރުވެރިވަން. އެ ޚިދުމަތުގެ އަގު ވަޒަން ކުރަން. ދިވެހިރާއްޖެއަކީ އަބަދުވެސް އަމާން ރައްކާތެރި ތަނެއްކަމުގައި ލައްވާށި. ދިވެހި ގައުމަށް ހެޔޮ ގޮތްތައް މިންވަރު ކުރައްވާށި. I think I have to say some few words in English as well. Before I came, I didn't know there were our international partners here. So I would like to express my gratitude for the ambassadors who have been giving immense support to our country on this regard. Thank you very much. މާތް ﷲ މިގޮތުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤް ދެއްވާށި. އަޅުގަނޑުމެންގެ އުޅުންތަކާއި ގުޅުންތައް އިޞްލާޙު ކުރައްވާ ހަރުދަނާކަންމަތީ ލަހައްޓަވާށި. ވައްސަލާމު ޢަލައިކުމް.